ଶହେ ଟନ ପର୍ଯ୍ୟନ୍ତ ଅମଳ କରିପାରିବା ଏବଂ ହେକ୍ଟର ପ୍ରତି ଶହେ ଟନ ଅମଳ କରିବା ପାଇଁ ହେଲେ ଆମକୁ ବୈଜ୍ଞାନିକ ପ୍ରଣାଳୀରେ ଆଖୁ ଚାଷ କରିବାକୁ ହେବ ଏବଂ ଉନ୍ନତ କିସମ ଚାଷ କରିବା ସହିତ ଉନ୍ନତ ପ୍ରଣାଳୀ ଅବଲମ୍ବନ କରିବାକୁ ହେବ ଉନ୍ନତ ପ୍ରଣାଳୀ ଅବଲମ୍ବନ କରିବାକୁ ହେଲେ ଆମେ ସର୍ବପ୍ରଥମେ ଆଖୁର ଚାଷ ପ୍ରଣାଳୀକୁ କିଭଳି ବୈଜ୍ଞାନିକ ଢଙ୍ଗରେ କରିପାରିବା ତାହାକୁ ଅନୁସରଣ କରିବାକୁ ପଡ଼ିବ ତେବେ ସର୍ବପ୍ରଥମେ ଆମେ ଜାଣି ରଖିବା ଉଚିତ ଯେ ଆଖୁ ଚାଷ ପ୍ରାୟତଃ ଦୋରସା ମାଟିରେ କରିବା ବହୁତ ଭଲ ଋତୁ ଅନୁସାରେ ସରଳ ଋତୁ

तो 12 में ଏପ୍ରିଲ ମାସ ପର୍ଯ୍ୟନ୍ତ ଯେଉଁ ଆଖୁ ଲଗାଇଥାଉ ସେଇଟାକୁ ଋତୁ ଅନୁସାରେ ବିଳମ୍ବ କହୁଥିଲେ ମଧ୍ୟ ସେଥିରେ ଯେଉଁ ଆଖୁ କି ସମୟ ବ୍ୟବହାର କରିବା ସେଗୁଡ଼ା ତା'ର ଋତୁ ତା'ର ଅବଧି ବହୁତ କମ୍ ବା ସ୍ୱଳ୍ପ ଅବଧି ବିଶିଷ୍ଟ ଆଖୁକୁ ଆମେ ଏପ୍ରିଲ ମାସ ପର୍ଯ୍ୟନ୍ତ ଲଗାଇ ପାରିବା ତେବେ ଆଖୁ ଫସଲରେ ଆମେ ଯେତେବେଳେ ଆଖୁ ଚାଷ କରୁଛେ ସେତେବେଳେ ଏବଂ ଘାସ ନିୟନ୍ତ୍ରଣ ପ୍ରତି ଆମେ ସଜାଗ ରହିବା କାରଣ ଆଖୁ ଫସଲ ପ୍ରଥମ ଅବସ୍ଥାରେ ଧୀର ଭାବରେ ବଢ଼ୁଥିବାରୁ ଆମେ ଆଖୁ କିଆରିକୁ ଅନାବନା ଘାସ ମୁକ୍ତ ରଖିବା ଆଖୁ ଫସଲରେ ଯେତେବେଳେ ଆମେ ଲଗାଇ ସାରିବା ଦୁଇରୁ ତିନି ଦିନ ମଧ୍ୟରେ ଆଟ୍ରାଜିନ୍ ବା ସିମାଜିନ୍ ଯେଉଁ ଘାସ ମରା ଔଷଧ ମିଳିଛି ତାହାକୁ ହେକ୍ଟର ପ୍ରତି ଚାରି କିଲୋଗ୍ରାମ୍କୁ ପାଞ୍ଚଶହ ଲିଟର ପାଣିରେ ମିଶାଇ ଯଦି ଆମେ ସିଞ୍ଚନ କରିଦେବା ତାହେଲେ ସମସ୍ତ ଚଉଡ଼ାପତ୍ର ଏବଂ ଅନ୍ୟାନ୍ୟ ଘାସ ନିୟନ୍ତ୍ରଣ ହୋଇପାରିବେ ଥରେ କୁଡ଼ାଖୁସା କରି ହୁଡ଼ା ଟେକି ଦେଲା ପରେ ଘାସ ମୋର ଔଷଧ ପକାଇ ସାରିଲା ପରେ ଜମିରେ ଆଉ କୌଣସି ମାଟି ଓଲଟା ପାଲଟ କରିବା ଉଚିତ ନୁହେଁ ତେବେ ଯେଉଁ ଆମର ଘାସ ଜାତୀୟ ଫସଲ ରହିଯାଉଛି ତାହାକୁ କୁଡ଼ାଖୁସା କରିକି ଆମେ ତାକୁ ନିୟନ୍ତ୍ରଣ କରିପାରିବା ନଚେତ୍ ଆମେ ତାକୁ ମଲଚିଂ କରି ମଧ୍ୟ ତାକୁ ନିୟନ୍ତ୍ରଣ କରିବା ନହେଲେ ଆମେ ଅନ୍ତ ଫସଲ ହିସାବରେ ଆମେ ଶାଗ ଜାତୀୟ ଫସଲ ନେଇପାରିବା ବିରିମୁଗ ଯଦି ଛୋଟ ଜାତୀୟ ଛୋଟ କି ଅବଧି ବିଶିଷ୍ଟ ଫସଲ ଯେଉଁଟା ଷାଠିଏରୁ ପଞ୍ଚଷଠି ଦିନ ମଧ୍ୟରେ ହୋଇପାରୁଛି ତାହାକୁ ମଧ୍ୟ अन्त फसल नहेर्मे उत्पादन पाइबा सहित लाभवान एवं पावासहित लाभवानपारखु जो धीर भाव जो षि दिन भित्र आम जमिर उपयुक्त विनियोप आखु चास मुख्य कथा होलामर एक टन आखु उत्पादन हुन्छ ता मा प्रायः दुई किलो अढैश ग्राम जब खारा जान सतश रु सत सा पचास ग्राम फसफरसम् ପ୍ରାୟ ଅଢ଼େଇ କିଲୋଗ୍ରାମ୍ ପଟାସ୍ ମାଟିରୁ ଗ୍ରହଣ କରୁଛି ତେଣୁ ଆମ ଏକ ହେକ୍ଟର ଜମିରୁ ଯଦି ଆମେ ଅଧିକ ଉତ୍ପାଦନ କରିବାକୁ ଚାହିଁବା ତାହେଲେ ହେକ୍ଟର ପ୍ରତି ଯଦି ମାଟି ପରୀକ୍ଷା ନ କରିଛେ ତାହେଲେ ଅତି କମ୍ରେ ଦୁଇଶହ କିଲୋଗ୍ରାମ୍ ଜବଖାରା ଯାନ ଷାଠିଏ କିଲୋଗ୍ରାମ୍ ଫସଫରସ ଷାଠିଏ କିଲୋଗ୍ରାମ୍ ପଟାସ ସାର ପ୍ରୟୋଗ କରିବାକୁ ହେବ ତେବେ ଲଗାଇବା ସମୟରେ ମୂଳସାର ହିସାବରେ ସମସ୍ତ ଫସ୍ଫରସ୍ ଏବଂ ପଟାସାରକୁ ମୂଳସାର ହିସାବରେ ହିସାବରେ ପ୍ରୟୋଗ କରିଦେବା ତେବେ ଲଗାଇବା ସମୟରେ ଆମେ କୌଣସି ଜବଖାରା ଯାନ ସାର ପ୍ରୟୋଗ କରିବା ନାହିଁ ଲଗାଇବାର ତିରିଶ ଦିନ ପରେ ଆଖୁ ଯେତେବେଳେ ଗଜା ବାହାରି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ସବୁ ଗଜା ବାହାରି ଯାଇଥାଏ ସେହି ସମୟରେ ଆମେ ଆଖୁ ଜମି প্রায় শহে কিলোগ্রাম জবখারা যান সার প্রয়োগ করা এবং ষাটিয়ে দিনের থাক আমি শহে কিলোগ্রাম জবখারা যান সার কর তেম কেবে আমি নবে দিন পরে আখু ফসলের আমি জবখারাজান সার প্রয়োগ করা না আসি ভাই মানে অনুরোধ রক্ষা করা দরকার যে সেহেলে মাটি পরীক্ষা ন করে হেক্টর প্রতিরুইশ কিলোগ্রাম রু অধিক জবখারা যান প্রয়োগ করা উচিত কারণ অধিক জবখারাজান সার প্রয়োগ কলে সে পাড়ি সন্ডা বা আমার পাঁচ পুয়া বেশি বাহার থাকে যে আমার আখু বা চিনি উৎপাদন বহু কম হয়ে থাকে তেমন সেক্ষেত্রে নিশ্চিত ভাবে মাটি পরীক্ষা করে সার প্রয়োগ করবে এবং জবখারা যান সারক অধিক মাত্রায় প্রয়োগ করবে

କୋଡ଼ାଖୋସା ସମୟରେ ଆମେ ଯଦି ପ୍ରୟୋଗ କରିଦେବା ଜମିରେ ତାହେଲେ ଆଖୁ ଚାଷରୁ ଆମେ କମ୍ ଖର୍ଚ୍ଚରେ ମଧ୍ୟ ଅଧିକ ଉତ୍ପାଦନ ପାଇପାରିବା ଏବେ ଗୋଟିଏ ଛୋଟିଆ ବିରତିର ସମୟ ବିରତି ପରେ ରହିଛି କୃଷି କ୍ଷେତ୍ରରେ ଆଜଲାର ଭୂମିକା ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଆଜଲା ଏକ ଅପୁଷ୍କ ଜନକ ଭାସମାନ ଉଦ୍ଭିଦ ଏହାକୁ ସବୁଜ ସାରା ଭାବେ ଫସଲରେ ଏବଂ ଗୋଖାଦ୍ୟ ରୂପେ ମଧ୍ୟ ବ୍ୟବହାର କରାଯାଇଥାଏ ଏହି ଆଜଲାକୁ ଧାନ ଫସଲରେ ବ୍ୟବହାର କରି ଚାଷୀ ଭଲ ଅମଳ ମଧ୍ୟ ପାଇଥାନ୍ତି এই আজোলা কিন্তু প্রস্তুত করি ফসল এবং পশু দিয়া যাই সে বিষয়ে বৈজ্ঞানিক কম পরামর্শ দিয়েছেন আসুন জাঁয়া এর পত্র তলভাগরে আনাবায়না আজলা নামক গোটে জবখারজান বিবন্ধনকারী বীজাণু আছে যেটা কি বায়ুমন্ডল জবখার্জান নিজে গ্রহণ করে আজোলা কোগাই থাকি ডিগ্রি সেটিগ্রেড উত্তাপ আশমিক পাঁচ রু আশমিক পাঁচ পিএচ মধ্যে এইটা যদি রু সাত দিনে দুই রুগুণ্ধা আজ

জাতীয় আম নিমপপিডিয়া অলপ টিকে মানে পাঁচ দশ গ্ৰাম হিচাপে প্ৰয়োগ কৰা কাৰণ যিহেতু ই আমাৰ গো খাদ্য ৰূপে ব্যৱহাৰ কৰাহে কুকুৰা খাদ্য ৰূপে ব্যৱহাৰ কৰা যাওঁ আৰু জীৱন্ত জিনিছৰে ইউজ কৰাহে তেণু আমি এইটাক বেছি আমি ক' কৰিব কিছু ৰাসায়নিক বিষ প্ৰয়োগ কৰিবা নাই তে আমি যদি হিচাপ কি নাপা চাছৰে নিশ্চিন্ত চাছি ভাইৰ লাভ অঁ কাৰণ আজলাটা আমি যদি হিসাব করা আমি গাইক যদি দিনু তিন চার কিলো দানা দে অতি কমরে যদি দানা কিলোটা পঁচিশ টঙ্কা হিসাবে হুয়ে সে অতি কম রে শহে টঙ্কা আমার খরচ হয়ে যাচ্ছে যদি আমি আজোলা দেওয়া যদি মাত্র দুই কিলো দান দিলে আপনি চারি কিলো আজোলা দিলে আমি খরচ নিহত অধি মানে যেতেই খরচ হোচ্ছি দানা খরচটা কধা কমাই পাব আইটা আমার গো খা রূপে ব্যবহার হল কুকুরা খাদ্য ব্যবহার হল মাছ খাদ্য রূপে ব্যবহার হল এবং আমার চাষি ভাইর আর্থিক মানদণ্ড মজবুত রহব যদি আমি খরচ হিসাব নেওয়া যদি আজলা চাছৰে টকা খৰচ কৰিব আমি অতি কমৰে দুইটকা পচাশ পইচা ৰূপ তিনিটকা লাভ পৰ্যন্ত পাই পাণি জমি থকা জমিৰে ভাল বঢ়িব আৰু ধান ফচল পাই এই নিত্যন্ত উপযোগী আৰু ধানৰ ৰো হবাৰ পাঁচ ৰু সাতদিন জমিৰে পাঁচ উচ্চতাৰে পানী বান্ধি ৰখি আজলা প্ৰয়োগ কৰি কোডি দিনৰেপূৰ্ণ ৰূপে মানে মাৰি যাব তাৰপৰা পাণি যদি কমাই দিয়ে এয়া মাটিৰে মিছিগৈ তিৰিছৰু চিৰিছ কিলো জব খাৰজান মাটৰ মিশিবা সৈতে দশ ৰু বাৰ টন্ৰ সবুজু মাটিৰে মিছি যাব মাটিৰ জৈৱ যি অংশটা জৈৱ অংগাৰক সেইটো নিশ্চিতভাৱে বৃদ্ধি পাব এয়া তিৰিছৰু চালিছ কিলোগ্ৰাম আমাৰ জবখাৰজান মিশ্বৈত দশ ৰো বাৰ টনৰ সবুজি জৈৱ খত বস্তু মাটিৰে এইটা মিশিব মাটিৰ যি জৈৱ অংগাৰক অংশ বৃদ্ধি এইটোৱান জমিৰে আজলা প্ৰয়োগ কলে ইয়াৰ অনা যি ঘগা আমাৰ ৰোঁ সেইগুক এইগুড়া বঢ়াবু দাবনি তে এই আজলাটা প্ৰয়োগ কলে অনা ঘাচ নিশ্চিন্ত ভাৱে দমন হৈ পাৰিব তে ঘ বছা খৰ্চ চাছীৰ নিশ্চিন্ত ভাৱে কমি যাব তু যি আজলাটা পকাইলে তাৰ নিৰ্থিক আৰ্থিক মানদণ্ড নিশ্চিন্ত ভাৱে দৃঢ় হ'ব আৰু আজলাৰ উপস্থিতি যোগ ধান জমিৰ মাটি আনি থণ্ডা ରହିବ ତେଣୁ ଧାନ କ୍ଷେତ୍ରରୁ ଯଦି ବାଷ୍ପୀକରଣ ମାଧ୍ୟମରେ କମ୍ ପରିମାଣର ଜଳ ଆଉ ଜବକାରଜନ ଯେଉଁଗୁଡ଼ାକ ଇଏ ହେଇଯାଉଛି ସେଗୁଡ଼ାକ ନଷ୍ଟ ହେବ ନାହିଁ ଆଉ ପଟା ସାର ଧୋଇ ଧୋଇକି ଯିବନି ଆଉ ସଂରକ୍ଷିତ ଉପାୟରେ ସେଇଟା ରହିବ ପଟା ସାରଟା ତାର କାର୍ଯ୍ୟଦକ୍ଷତା ନିଶ୍ଚିନ୍ତ ରୂପରେ ବଢ଼ାଇବ ଆଗକୁ ଏହାର ସାଧାରଣ ଦୁଇଟି ଉପାୟରେ ଆଜି ଲାଗୁ ଆମେ ଧାନ ଜମିରେ ଛାଡ଼ିପାରିବା ଗୋଟେ ହେଉଛି ଧାନ ରୋଇବା ପୂର୍ବରୁ ଆଉ ଗୋଟେ ଧାନ ରୋଇବା ପରେ ଧାନ ପାଇଁ ଆବଶ୍ୟକ ହେଉଥିବା ସମସ୍ତ ଫସ୍ଫରସ୍ ସୁପର ଫସଫେଟ୍ ଖାଦ୍ୟ ସାର দেবা দরকার দ্বারা আজলা যথেষ্ট বৃদ্ধি ঘটিয়ে আজলা গ্রহণ হই হুয়ে এবং ফসফরসর কো বড়াই থাকে এথু লাভ পাইব হলে জল নিয়ন্ত্রণ করিবা দরকার ତେଣୁ ଧାନ କ୍ଷେତ୍ରରୁ ବାଷ୍ପୀକରଣ ମାଧ୍ୟମରେ କମ୍ ପରିମାଣରେ ଜଳ ଆଉ ଜବଖାର୍ଜନ ନଷ୍ଟ ହୋଇଥାଏ ପଟାସ୍ ଖାଦ୍ୟ ସାର ଧୋଇ ହୋଇ ନଯାଇ ଆଜଲା ଦ୍ଵାରା ସଂରକ୍ଷିତ ହୋଇ ରହେ ଓ ପଟାସ୍ ସାରର କାର୍ଯ୍ୟ ଦକ୍ଷତା ବଢ଼ାଇଥାଏ ଏବେ ଗୋଟିଏ ଛୋଟିଆ ବିରତିର ସମୟ ବିରତି ପରେ ରହିଛି ଦର୍ଶକ ବନ୍ଧୁ ପନିପରିବା ଭିତରେ ବାଇଗଣର ଗୋଟିଏ ସ୍ୱତନ୍ତ୍ର ସ୍ଥାନ ଅଛି এখন পরাজা বলে কুহায় বর্তমান বজার চাহিদা কু লক্ষ্য রাখি চাষী মানে বর্ষ সারা চাষ করে থাকে সারা বিশ্বের বাইগণ উৎপাদন ভারতের স্থান দ্বিতীয় যে চাষী মানে বাইগণ কিসম লগাইলে ভল অমল পাইপারে সে বিষয়ে কখন পরামর্শ দিয়েছেন আসুন জাঁয়া পনিপর চাস করা মধ্যেরে বাইগণ হচ্ছে অন্যতম এ প্রায় লক্ষে হেক্টর জমি ওড়িশষ করা যাচ্ছি আমার চাষি ভাই মানে সাধারণত প্রিফর করুম যে বাইগণ চাষ করার কিনা সেভ অধিক বর্ষ সারা বজার চাহিদা বাইগণ ফসলের থাকে তথাপি চাষি ভাই মান যেত পরিমাণে লাভ হওয়ার কথা বাইগণ চাষে সেতে পরিমাণের হয়ে পু না যদি বৈজ্ঞানিক পদ্ধতি অবলম্বন করতে তাহলে অধিক সে খরচক বাদ দিয়ে লাভ পাইপারে আজ আসতু আমি বর্তমান আলোচনা করা কিপরি আমি বৈজ্ঞানিক উপায় বাইগণ চাষ করে পে দেখা কো প্রকার জলবায়ু আমার বাইগণ চাষপ্রাই উপযুক্ত। সাধারণত উষ্ণ আদ্র জলবায়ু বাইগণ চাষ করা বাইগণ চাষপ্রিম উৎকৃষ্ট উত্তপ হল একইশ রু সতাইশ ডিগ্রি সেটিগ্রেড এই জলবায়ু আমি বাইগণ চাষ করা আমি করে পারা তাপমিএ হয়েট পাঁচ রু ছ পাঁচ কিংবা छ पोइन्ट पाँच रु सात भयो आमे बस भावार के प्रकार मूर्तिका तपाईँ आवश्यक निगिडा उर्वर एवं ए बाल्याोरसा मागण चासप उपयुक्त ए प्रकार सयलतिकै आइगण चास लाभजनक भावना गरिपर बर्तमान आसि भेराइटी बासम आमर जमिको देखिकरी आमे किसमगुडिक चएस दरकार बा चुज दरकार उन्नत बैगण किसम माध्यम आसु पूषा पर्पुल क्लस्चर पुसा पर्पुल लङ पुसा पर्पुल राउन अर्का निधि अर्का कुसुमकार अर्का नीलकण्ठ अर्का नवनीत एवं एडार कृषि बैषयिक विश्वविद्यालर केतगुडे भेरै बा उत्कल माधुरी उत्कल अनुश्री मध्ये आमर उत्तम किसम रूपे परिगणित हुन्छ आहुरी अनेक कम्पनी हाइब्रिड सब हब्रिड सबै बाह्र गरिन्छमध्य आम जेके 80 31 तारिणी ଇତ୍ୟାଦି ଆମର ପ୍ରଧାନ ଯେଉଁଠିକି ବହୁତ ଭଲ ଅମଳ ସେମାନେ ଦେଇପାରୁଛନ୍ତି ବାଇଗଣର ଚାରା କେମିତି ଉତ୍ପାଦନ କରିବା ଯଦି ଆମେ ଉପଯୁକ୍ତ ବା ନିରୋଗ ଚାରା ଉତ୍ପାଦନ କରିପାରିବା ତାହେଲେ ଆମେ ମଧ୍ୟ ବାଇଗଣ ଫସଲକୁ ରୋଗପୋକ ଦାଉରୁ ସୁରକ୍ଷିତ ରଖିପାରିବା ଯଦି ହାଇବ୍ରିଡ଼ ଚାରା ଆମେ ଉତ୍ପାଦନ କରିବା ହେକ୍ଟର ପିଛା ଦୁଇଶହ ଗ୍ରାମ ମଞ୍ଜି ଆବଶ୍ୟକ ହୋଇଥାଏ ଯଦି ହାଇଡ଼ିଂ ଭେରାଇଟି ଆମେ ବ୍ୟବହାର କରିବା ତାହେଲେ ଆମର ହେକ୍ଟର ପିଛା ପ୍ରାୟ ଚାରିଶହରୁ ପାଞ୍ଚଶହ ଗ୍ରାମ ମଞ୍ଜି ଆବଶ୍ୟକ ହୋଇଥାଏ मन्जिटीको आमे चारा उत्पादन गरेको पूर्व विशोधन गरेको आवश्यक मज्जी गुडि बाटिन गोटे लिटर पानी रे गोटे ग्राम कम्बा क्यापटान गोटे लिटर पानी रे दुई ग्राम कम्बा गोटे लिटर पाइ ग्राम डिथेनएम फर्टीफा पक आमे मुडिम भशोधन गर् मजी गुडिक जो चारा तलिपटि लगैवाही तलिपटिगुडी भावी विशोधन गरेको साधारणत गोटे हेक्टर पनि बा गोटे एकर एकरप जो चारा आवश्यक ही थाए जदि जिम्मी षठी सेन्टिमिटर पैँचालिस सेन्टिमिटर व्यवधान लगैवा प्राय एकर पिछा पन्ध्र हजार तल उत्पादन को गरेको परिए पन्ध्र हजार तली उत्पादन को गरेको आमु दस सेन्ट जगा आवश्यक है तेणु यही दस सेन्ट जगा आमु आठ रु टी दसटी प्रस्तुत को गरेको परिए जोटा आम तिन मीटर लम्बा गोटे मीटर चौडा पन्ध्र सेन्टिमिटर हेर्नुहोति भावर दरकार ए ସେଗୁଡ଼ିକ ଭଲ ଭାବରେ ସେହି ତଳିପଟ ଗୁଡ଼ିକ ମାଟି ଭଲ ଭାବରେ ଗୁଣ୍ଡ ହୋଇଥିବା ଦରକାର ଏବଂ ଏହି ମଞ୍ଜିଗୁଡ଼ିକ ବିଶୋଧନ ହେଲା ପରେ ତଳିପଟି ମଧ୍ୟ ବାଭିଷ୍ଟିନ୍ ଦେଇ ବିଶୋଧନ କରିବେ ଏବଂ ମଞ୍ଜିଗୁଡ଼ିକୁ ସେଥିରେ ବ୍ୟବଧାନରେ ଲାଇନରେ ପକାଇବେ ଯେମିତି ମଞ୍ଜିଗୁଡ଼ିକ ପ୍ରତି ତଳିପଟିରେ ଆମେ ଦଶରୁ ପନ୍ଦର ଗ୍ରାମ ମଞ୍ଜି ପକାଇବେ ନହେଲେ ଗଛଗୁଡ଼ିକ ସରୁ ଡେଙ୍ଗା ହୋଇଯିବ ଏବଂ ସେଥିରେ ରୋଗ ପ୍ରତିରୋଧକ ଶକ୍ତି କମିଯିବ ମଞ୍ଜିଟିକୁ ବୁଣି ସାରିଲା ପରେ ଆମେ ନଡ଼ା ଦେଇ ଘୋଡ଼ାଇ ଦେବା ଏବଂ ଛିଞ୍ଚା ପାଣି ଦେବା ପାଞ୍ଚରୁ ଛଅ ଦିନ ପରେ ମଞ୍ଜିଗୁଡ଼ିକ ଗଜା ହୋଇଯାଇଥାଏ ଏବଂ ତା ତଳି ପଟିଗୁଡ଼ିକ ଉପରୁ ନଡ଼ାଟିକୁ କାଢ଼ି ଦେବେ କାଢ଼ି ସାରିଲା ପରେ ଆମେ ତଳିପଟିରେ ଯେଉଁ ଚାରାଗଛ ଗୁଡ଼ିକ ଅଛି ଗୋଟିଏ ଲିଟର ପାଣିରେ ଗୋଟେ ଗ୍ରାମ ମାଲାଥନ ପକାଇ ତାକୁ ଛିଞ୍ଚନ କରିବେ ଆମେ ପୋକ ଦାଉରୁ ରକ୍ଷା କରିବା ପାଇଁ ଏବଂ ମୂଳପୋଚା দায়ুরু রক্ষা করার কম করবে না গোটে লিটর পাঁড়ের রিডোমিল জেড দুই গ্রাম পকাই তাকে ছঞ্চন করবে মূলপচার রোগর আপনার তী গছগুড়ি রক্ষা করে দিয়ে পারে তো প্রস্তুত করা বর্তমান আমি আসব মে ফিল্ড্রে কমিটি আমি তুমি লগাইবা তুমি লগাই পূর্ব মুখ্য জমি প্রস্তুত করতু তিন চারিড় ভাল ভাবে চাষ করে দিওত চাষ করেদার পরে আমি মূল সার দেওয়া मूलसारा दिइसारापर कि चारा को सठी मूल जमिर रोपण गरेको मूल जमिर आप हाइब्रिड हब्रिड लगाउँछ तेम धाडी धाड़ी नब्बे सेन्टिमिटर दबा गछकु गछ ष रु नबे सेन्टिमिटर आमे दबा जि हल्डिङ भेरै लगाउँदै आम धाडी कुठी सेन्टिमिटर दबा गछकु गछ सेन्टिमिटर ये गला यलामर केमिति चारा

मंजी या दु भाग विभक्त मैंने गोटे भागा होमर पीढ़ तैयारी आ गोटे हो मंजी तैयारी পিডিঅ তিয়াৰী হ'ব আমাৰ পটেটৰ ডেক্সৰ জাগাৰ সমিশ্ৰণেৰে আমি গোটেই কেমিকা তিয়াৰ কৰো সেই কেমিকাল যি বতল ভিতৰত ৰখা যায় বোতল আমাৰ ছতু যি টিুটাই কটা যায় টিছুট ভিতৰত ৰখা সেই পিডিৰে যি খাদ্য পাইকি টুটাই বঢ়ি যাব টিউুটাই তাৰ টিছু ভিতৰত ফিম্পি পাৰি তাৰ চাৰিআলি বোতল মিডিব বোতল মাৰি গ'লে আমি সেইটো টিছুটে কাটি আনিক মঞ্জিৰে দৌ ছতু মঞ্জি তিয়াৰ পৰা বিচেচ কিছু জাগা দৰকাৰ নাই মাত্ৰ চাৰে চাৰিশৰু পাঁচশ স্কয়াৰ ফুট ভিতৰত আমাৰ ছতু মঞ্জি তিয়াই হৈ পাৰিব आम टू रखने जो पी ड मीडिया याटा आम को घंटा अटोक्ट रखा आधा घंटा अटोक् रखिले से जम फ्री एरिया या भितर आम छतुरुटार मान स्टोर कर रखा मानने जोको ग्रेन रे आम मंजी तैयारी करमती किला धान गहम मका छोट चना जुआर बाजरा ये सब

যাই নাই কিংবা ভাত হয়ে যাই নাকা পরে তা আমি থন্া করি চক পাউডার তার কুড়ি রু চাল ভিতরে আমি তাকে চক পাউডর মিশাই দেব চক পাউডার মিশাইলে কম হব না সে অথা মানে গহম দানা গুলা সেটা সব ছাড় ছাড়ি মানে ছড়া ছড়া হয়ে যাব সে থাকে আমি তাকে গোটে বোতল অথব প পলিথিন মুড়ি প্যাকিং করা ছত মঞ্জি ভর্তি করবা যে বোতলটা আছে বোতলটা বহু অপরিষ্কার থাকে সেগুলা विशोधन करनेुन पाई दू सान पापर सबुन हमें धला सफा पाए दो सफा पाया धाला तार पागुड़ा जमी बोतल भर सुबह आम उल्टे रख पाई गुड़ाक सुखीगला बोतल गुड़ाक आम व्यवहारपयोगी होगा सफा बोतल चक पाउडर मिसा गहम को बोतल सौ परिमाण में पकाथिन मुझे ओजन करा जाय पैकिंग कालापर तार ऊपर मैंने नन एडजर्बे बोतल मुहर में आम नडजरमे कटन देकर सिल कराए सिल करेंक करे अटो क्लैब विशोधन कराए मैंने आम एम करूँ बाहर ओपनली काम कर जीवाणु फ्री होना से जीवाणु फ्री कराया लगे आमको अटो क्लैब्रे बउंड प्रेसर में डेढ़ घंटे दुई घंटा पर्यटन रखा जाए अटो क्लब कामें लेमार रूम को लेकर लेमार रूमटा एमती थाएर गोटे लाइट थाए युविलइटा आम काम कर लगे युविलइट जोईकर से कम कराए से रूम, से रूम तो को जीवाणु मुक्त कर करवाग यूवी लाइटा जला जाए रूम्र चारटे आम तर चटाण को सब फर्मालीन अथवा फिनाइल आम परिषार कर पोछू तार रूम्र चारपटे फर्मालीन स्प्रे से भरे काम कर लेमनारे गरम पवन रपसन था गरम पवन में से आम बना? बहुत रे गरम पवन आसे से आम स्पिरीड टा जो जले स्पीरीड लैम तार टा बैंड हो जाए बैंड से बैंड रो एटा आसवे से एरिया मदर स्पन् अथवा ट्यूसू रू आम से खंडे से मंजी बोतलट बाहर से बोतल भर में ट्रांसफर करस्यू टाइम कौटा जो फार्ट भल छतुतु सैज भले छतु कलर भल थी, थी, थी कौन सभी इनफेक्शन नगर रूम भल छतु गोटे कढ़ा कलेक्शन करू बाहर करवा छतुर मझी अंश टीस्यू टा था टीस्यूटा आम लेना भर छतुटा कलेक्शन कर ধ দৌ তু তাৰ আমি স্পিৰিড্ৰেট পাওঁ স্পিৰিড্ৰে পাতে তাক দুই খণ্ড কৰি কাটি তাৰ মধি অংশ তাৰ টিছুট বাহাৰ কৰা যায় টিছুটা আমাৰ লেমনা ৰুম্ৰে স্পিড লেম্পেৰে কাটিকি তাৰ আমাৰ পিডি মিডিয়া যি তিয়াৰ কৰা যায় ন আঠ ন দিনে সেইটো আমাৰ বইল পিম্পিটাই সবুৰে মা যাব সেইটো আমি খণ্ড টিকে কাটিকি মঞ্জি বোতল ট্ৰান্সফৰ কৰিবা মানে গহন দানা কমেট্ৰান্সফৰ কৰা লেমাৰ ৰুমৰ ट्रांसफर इनाकुलेसनला आम गोटे इनक्युबेशन चेबर में रखा जाए इनक्युबेशन चेबर्रे इुबेशन चेम्बर मानते रूम्रपम्रा कंट्रोल टेम्परेचर थापम्रा मा, पाखापाखी छब्ब सतैई डिग्री रहेबीस सतै डिग्री तार फिंपी गुड़ाक भल माड़े से आम इनक्युबेशन रूम्रेम नौ रु दस दिन पर्यटन तो रखू इनक्युबेशन रूम्रेम रेगुला इन्स्पेक्शन कराए इन्सपेक्शन आने छतरे स्कोटा भलो को माने कोतरे अलन्य फिंपी मारले कोतरे ग्रीन हेगला कोटा ब्लैक हेगला येलो हेगला सेडा को हमको माने बाच्छी के बाहर कर देवार पड़े सेडा को से भितरे रहले अन्य मान को इन्फेक्शन करे तपे सेगला को रेगुलर इंटरवल हमको तीन दिन चार दिन पसेगला को इंस्पेक्शन करके बाहर कर देवार पड़े 9 दिन 10 दिन भितरे सेटा ফিম্প গুড়া মাৰে তাৰ চবুে মাৰিকি পূৰা বোতলা ধৰা হৈ যায় ছতুমঞ্জি ভাল কি খৰাপ জানিব লাগিব আমাৰ উপায় অঁ ছতুমঞ্জী যদি ধলা দেখাগ ঠিক অলপ ছাডিকি যদি কোনো য়েলো মানে হলদি কলৰ দেখাগ গ্ৰীন কলৰ অথবা ব্লক কলৰ দেখাগলা সেইগুক হ'ব খৰাব মঞ্জিগৰাক বোতল গুড়া আদৌ ভাঙিব নাই সেইগুক কাঢ়ি অন্য ৰখিদে আপোনাৰ সমস্যা কি মত আমাৰ নিশুল্ক ফোন ৰে নিশ্চয় উপচাৰটো ସମୟ ଅପରାହ୍ନ ଚାରିଟାରୁ ପାଞ୍ଚଟା ଆଉ ନମ୍ବର ହେଉଛି ୱାନ୍ ଏଇଟ୍ ଡବଲ୍ ଜିରୋ ଫୋର୍ ୱାନ୍ ନାଇନ୍ ଟୁ ୱାନ୍ ଡବଲ୍ ଫାଇଭ୍ ସମୟ ଇଶାରା ଦେଲାଣି କାର୍ଯ୍ୟକ୍ରମକୁ ଏଇଠି ରଖୁଛୁ କାଲି ଆଉ କିଛି ନୂଆ ତଥ୍ୟ ନେଇକରି ଆସିବୁ ଦେଖିବାକୁ ଜମାରୁ ଭୁଲିବେନି ଠିକ୍ ଏହି ସମୟରେ ବିଦାୟ ଦିଅନ୍ତୁ ନମସ୍କାର